자, 이 그림의 제목은 죽음의 아픔을 치유하는 눈이에요. 죽음이 너무 아프다고 고집부리면서 안 받아들이고 너무 아파서 그걸 보는 두려움과 그 죽음을 막 수치해주고 거부하는 애들 굉장히 고통스럽죠. 살면서 늘 죽고 싶고 죽음이 두려워하면서 살게 되고 죽을 때도 되게 아프게 죽고 그렇게 돼요. 그래서 그걸 치유하는 눈이에요. 되게 두렵고 수치스러운 파동을 시원하게 치유하라고 푸른색과 레몬 옐로우를 써서 좀 시원하게 그 답답함과 두려움과 수치를 정화시키는 눈을 한번 그려봤습니다. 죽음의 아픔을 치유하는 눈입니다. 찍으시기 바랍니다. 죽음의 아픔을 치유하라고 다음 영상에서 만나요. 다음 영상에서 만나요.